নমস্কাৰ, মই নন্দিতা। তাৰিখ 9 ফেব্ৰুৱাৰী 2016। স্থান জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়। বিশ্ববিদ্যালয় চৌহদ প্ৰাংগণত জে এন ইউৰ ছাত্ৰ ছাত্ৰীয়ে ভাৰত বিৰোধী শ্লোগান দিয়াৰ অভিযোগ উত্থাপন হয়। ঘটনা সংক্ৰান্তত দিল্লী পুলিচে কানহায়া কুমাৰ, ওমৰ খালিদ আৰু অন্য 8গৰাকীৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ ৰুজু কৰে। পুলিচে আদালতত চাৰ্জশ্বীটো দাখিল কৰে, কিন্তু গোচৰ চলাবলৈ প্ৰয়োজন দিল্লী চৰকাৰৰ সন্মতি। কিন্তু দিল্লীৰ অৰবিন্দ কেজৰিৱাল চৰকাৰে এই অনুমতি প্ৰদান কৰা নাছিল। কিন্তু কালি শুক্ৰবাৰে দিল্লী চৰকাৰে কানহায়া কুমাৰ আৰু সতীৰ্থসকলৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ চলোৱাৰ অনুমতি প্ৰদান কৰে। কেজৰিৱাল চৰকাৰৰ এই সিদ্ধান্ত জানিব পাৰি কানহায়া কুমাৰে দিল্লী চৰকাৰক ধন্যবাদ জ্ঞাপন কৰি কয়, সত্যমেৱ জয়তে। কেৱল এয়াই নহয়, কানহায়া কুমাৰে ফাৰ্ষ্ট ট্ৰেক আদালতত এই কেছ চলাবৰ বাবে অনুৰোধ জনাইছে। কানহায়াৰ মতে এই গোচৰ ফাৰ্ষ্ট ট্ৰেক আদালতত চলাব লাগে, যাতে এই আইন কিদৰে ৰাজনৈতিক লাভালাভ আদায় কৰিবলৈ ব্যৱহাৰ কৰা হয় দেশবাসীয়ে গম পাব। চাওক, দিল্লী চৰকাৰৰ এই সিদ্ধান্তৰ পিছত কি প্ৰতিক্ৰিয়া ব্যক্ত কানহায়া কুমাৰৰ। দিল্লী চৰকাৰ কে ইছ ফেছলে কা স্বাগত কৰতে হে, কিউকি হাম চাহতে থে কি ইছ পে জল্দ সে জল্দ ফেছলা লিয়া যায়, কিউকি হাম জানতে হে কি ইয়ে জো পুরা কা পুরা মামলা হে উসকি সচ্চাই ক্যা হে। সচ্চাই ইয়ে হে কি হামনে দেশ কে খিলাফ কোই নারা নাহি লাগায়া। হাম চাহতে থে কি আদালত মে জো হে ট্রায়াল হো, আর আদালত মে ট্রায়াল কে লিয়ে অনুমতি দি গই হে, ইসকে লিয়ে বহুত বহুত ধন্যবাদ। আর ইয়ে এসে মৌকে পে দিয়া গয়া হে কি উসসে হর কিসি কো ইয়ে সমঝ মে আ রাহা হে। পহলি বার মুকদমা মে চার্জশিট তব হুয়া জব হাম চুনাব লড়নে ওয়ালে থে, আর অভি ফির সে জো হে বিহার কা ইলেকশন হোনে ওয়ালা হে। কল হি হামনে পটনা মে শানদার র্যালি কি হে, আর বিহার এক এসা রাজ্য হে জহাঁ এনডিএ কি গভর্নমেন্ট হে, জহাঁ বিজেপি হে, আর উস সরকার নে এনপিআর আর এনআরসি কে খিলাফ বিধানসভা মে রেজলিউশন পাস কিয়া হে। তো আসানি সে ইস বাত কো সমঝা যা সকতা হে কি শুরু সে হি ইস মামলে মে রাজনীতিক লাভ কে লিয়ে ইয়ে পুরা কা পুরা মুকদমা জো হে ও রচা গয়া হে। রাজনীতিক লাভ কে লিয়ে ইসমে টালমটোল কিয়া গয়া হে, লেকিন আব জব ইসমে অনুমতি দি গই হে, হাম চাহতে হে কি স্পিডি ট্রায়াল হো, ফাস্ট ট্র্যাক কোর্ট কা গঠন কিয়া যায়, তাকি দেশ কো পতা চলে কি কেসে দেশ দ্রোহ জেসে রাজদ্রোহ জেসে কানুন কা দুরুপয়োগ কিয়া যা রাহা হে, কিস তরিকে সে দিল্লি মে দঙ্গা ভড়কানে ওয়ালে জো লোক হ্যাঁ উনকে উপর এফআইআর করনে কি জব অনুমতি দি, কহা এক জজ নে কি আপ এফআইআর কিজিয়ে, উনকা রাতো রাত তবাদলা হো জাতা হে। কেসে লস্করে তৈবা কে আতঙ্কিয়ো কে সাথ হথিয়ার কে সাথ পকড়ে যানে ওয়ালে দেবেন্দর সিং কে উপর দেশদ্রোহ কা মুকদমা নাই হোতা হে, আর কেসে কর্ণাটকা মে স্কুল কে 8 সাল আর 10 সাল কে বচ্চো কে উপর দেশদ্রোহ কা মুকদমা কর দিয়া যাতা হে। ইয়ে জরুরি হো গিয়া হে কি দেশ কে সামনে দুধ কা দুধ আর পানি কা পানি হো, আর হাম জানতে হে কি দেশ কে খিলাফ কোই নারেবাজি হামনে নাহি কি হে, নারা হাম লাগাতে হে দেশ কে লোগো কে হক আর অধিকার কে লিয়ে। আব টিভি ওয়ালে আপকে আদালত কি জগহ জো হে সংবিধান ওয়ালি আদালত মে ইসকা ফেসলা হোগা, ইসকো ইসকা ন্যায় সুনিশ্চিত কিয়া জায়েগা, আর হাম শুরু সে কহতে হ্যাঁ কি হামকো কোর্ট পে ভরোসা হ্যায়, আর ইস মামলে মে কোর্ট ন্যায় সুনিশ্চিত করেগি, সত্য কি জয় হোগি, সত্যমেব জয়তে। কানুন কি প্রক্রিয়া ইয়ে কহতি হ্যায় কি কিসি ভি মামলে মে 90 দিন কে ভিতর চার্জশিট দায়ের হোনা চাহিয়ে। আপ সব জানতে হ্যাঁ ইসমে কই মহিনে লগায়ে গে, কই মহিনো কে বাদ জো হ্যায় কই সাল লগায়ে গে হ্যায় পারমিশন দেনে কে লিয়ে, আর টাইমিং পে সওয়াল উঠনা স্বাভাবিক হ্যায়। ইয়ে চার্জশিট তব ফাইল হুয়া জব হাম লোকসভা চুনাব লড়নে ওয়ালে থে, আর অভি জব বিহার বিধানসভা হ্যায় আর উসকি উসসে ঠিক পহলে ইস মুকদমা কো চালানে কি অনুমতি দি গই, আর আপ সব জানতে হ্যায় কি দিল্লি পুলিশ জো হ্যায় ও কেন্দ্র সরকার কে অধীন হ্যায়, আর গৃহমন্ত্রী জো হ্যায় ও অমিত শাহ হ্যায়, আর অমিত শাহ কে বেটা কো বিসিসিআই কা সেক্রেটারি বানায়া গয়া হ্যায়, আর হামারে জো ঘর কে বচ্চে হ্যায় জো লড়কে হ্যায় উনকো জো হ্যায় ডন্ডা পত্থর উনকে হাথ মে থমা করকে উনকো জো হ্যায় দঙ্গাই বানানে কি কোশিশ কি যা রহি হ্যায়। ইয়ে সওয়াল জব হাম ঘুম ঘুম করকে বিহার কে গাঁও মে লেকে গয়ে, আর উস জন দবাও কে চলতে বিজেপি কো ভি এনপিআর আর এনআরসি কে সমর্থন মে প্রপোজাল পাস করনা পড়া, তো টাইমিং পে সওয়াল উঠনা স্বাভাবিক হ্যায়। হাম আননেসেসারি জো হ্যায় ই ফর বট নাহি করনা চাহতে হ্যায়, হাম চাহতে হ্যায় কি আব জব ফেসলা আয়া হ্যায় তো কহতে হ্যায় না দের আয়ে দুরুস্ত আয়ে ওয়ালি বাত হো, আর ফাস্ট ট্র্যাক কোর্ট কা গঠন করকে স্পিডি ট্রায়াল করকে তুরন্ত ইস পে জো হ্যায় ন্যায় কো সুনিশ্চিত কিয়া যায়। আপ ইয়ে দেখিয়ে কি কিতনা রাজনৈতিক দবাব হ্যায় আর কানুন কা কিস তরিকে সে দুরুপয়োগ কিয়া যাতা হ্যায় রাজনৈতিক লাভ কে, উসকে লিয়ে মানে আপকো কুছ উদাহরণ বতা রহা হুঁ কি আপ দেখিয়ে কপিল মিশ্রা কে উপর এফআইআর করনে কো কহা মাননীয় উচ্চ ন্যায়ালয় নে, এফআইআর নাই হুয়া, জজ সাহব কা তবাদলা হো গয়া, দেবেন্দর সিং পে জো হ্যায় দেশদ্রোহ কা মুকদমা দর্জ নাই হুয়া হ্যায়, আর আপ দেখিয়ে কি স্কুল কে 8 সাল 10 সাল কে বচ্চে ইয়ে দেশ কো জাননা বহুত জরুরি হ্যায়
कि देश के लोगों की जो देशभक्ति की भावना है उसका किस तरीके से राजनीतिक लाभ उठाने की कोशिश कर रही है ये सरकारें, जो देश की जनता को उनके बुनियादी सवालों को पूरा करने में सक्षम नहीं है। अपनी असफलता को छुपाने के लिए एक फर्जी बहस, फर्जी मुकदमा, फर्जी वातावरण तैयार किया जाता है। हम चाहते हैं कि फर्जीवाड़ा खत्म हो, इसीलिए हम इस फैसले का स्वागत कर रहे हैं और ये जो मुकदमा चलाने की अनुमति दी गई है उसका स्वागत किए हैं। और कई बार हमको ये पूछा गया है, और मैं आपको ये बता दूं, आज से दो दिन पहले ही बीजेपी की एक नेता का PIL था जिसको माननीय हाईकोर्ट ने, सुप्रीम कोर्ट ने जो है रिजेक्ट किया है कि नहीं, इस मामले में हमको इंटरव्यू नहीं कर सकते हैं। तो कम से कम ये तो होगा ना कि अब वहाँ सबूत रखे जाएंगे, बहस होगी और सबूत पे बात होगी, कोई भी मुंह उठा करके किसी को भी देशद्रोही नहीं बोल देगा। और हम जानते हैं कि हमने नारेबाजी नहीं की है, हमने नारा नहीं लगाया, और आपको भी जानकारी होनी चाहिए कि चार्जशीट में मेरे ऊपर चार्ज क्या है कि हमने नारा नहीं रोका, हमने नारा लगाया, हमने तो ये चार्जशीट अभी तक पढ़ा नहीं है, हमने नारा नहीं रोका। बाप का कहा हुआ बेटा नहीं मानता है, मेरे कहने से जो है देश चलेगा। और तो अभी तक कौन नकाबपोश लोग हैं, हर मामले में ये नकाब कहाँ से आ जाता है? JNU में नकाब लगा करके लोग हॉस्टल में हमला कर देते हैं, हॉस्टल की तोड़फोड़ करते हैं, प्रेसिडेंट का सर फोड़ देते हैं। हम जब जनगणमन यात्रा निकाल रहे थे तो नकाब पहन करके पत्थरबाजी कर रहे थे, गोडसे जिंदाबाद लगा रहे थे। ये लोग, इनकी नजरों में जो है देशद्रोही नहीं है। और जो लोग रोटी, कपड़ा, मकान, शिक्षा, स्वास्थ्य की बात कर रहा है वो इनकी नजरों में देशद्रोही है। तो हम समझ चाहते हैं कि जनता को इसकी जानकारी हो, सच लोगों के सामने आए। और एक बात और है कि ये जो है ना मुकदमा और कोर्ट और जेल, इन चीजों से घबरा करके हम हक की लड़ाई नहीं छोड़ेंगे, हम हक की लड़ाई जारी रखें। दिल्ली सरकार एक सिद्धांतक लिए सृष्टि मिश्रित प्रतिक्रिया। কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেদকাৰৰ মতে জনমতৰ দাবীত সেও মানি দিল্লী চৰকাৰে JNU গোচৰ চলাবলৈ অনুমতি দিবলৈ বাধ্য হ'ল। দিল্লী বিজেপিৰ অধ্যক্ষ মনোজ তিৱাৰীয়ে কেজৰিৱাল চৰকাৰৰ এই সিদ্ধান্তক স্বাগতম জনাইছে। আনহাতে তাৰ মাজতে চৰ্চালৈ আহিছে অৰবিন্দ কেজৰিৱালৰ এক টুইট। 3 মাৰ্চ 2016 অৰবিন্দ কেজৰিৱালে টুইট কৰি কানহায়া কুমাৰৰ 9 ফেব্ৰুৱাৰীৰ বক্তব্য সন্দৰ্ভত কৈছিল, হোৱাট এ ব্ৰিলিয়েণ্ট স্পীচ বাই কানহায়া।